이설근 전진술과 턱끝 전진술을 동시에 해서 너무 과하게 나온 턱을 간단하게 해결한 케이스를 보여드립니다. 비대칭 없이 무턱과 기도질환만 있을 적에는 제가 턱끝 전진을 하는데 이설근까지 전진을 한다고 했어요. 제 국작술지에서 검증이 됐다고까지 말씀을 드렸죠. 수술 전 사진을 보시면 무턱이 심하고 기도도 좁아져서 코골이까지 있으신데 보형물을 넣었어요. 파랑새 화살표가 가리키듯이 실리콘을 큰 걸 넣습니다. 이렇게 실리콘을 큰 거 넣으면 안 돼요. 이물감과 어색해요. 그래서 보형물을 제거하고 턱끝 전진을 하는데 이설근까지 같이 전진하기를 원하세요. 수술 사진을 보시면 파랑색 화살표가 가리키듯이 10mm가 나왔습니다. 그래서 기도도 넓어지고 환자분께서는 코골이도 거의 없어지셨는데 문제는 많이 꺼내다 보니까 턱끝이 너무 나왔다고 컴플레인을 하세요. 턱끝 수술의 핀제가 5분이면 끝납니다. 5분이면 끝나는데 5분을 더 투자해서 5분이면 앞쪽 뼈를 다 없애드려요.